ఎన్ని ప్రాబ్లమ్స్ చెప్పారు వీడు. లోకల్ ట్రైబ్ వాళ్ళు అన్ని పట్టించుకుంటారని ఆయన. దానికి బిజినెస్ కావట్లేదు, అన్నీ మనం ఫిక్స్ చేయొచ్చు స్లో. జార్ఖండ్ నుంచి ఇక్కడికి రావాల్సిన అవసరం ఏంటి అసలు? ఎందుకంటే ఇక్కడ అప్పట్లో ఒకటే కాదురా, ఆంధ్రలో కూడా అంతే, తెలంగాణలో కూడా అంతే, అన్ని ఫ్రీ చేస్తారు అంతే. కర్ణాటకలో కూడా అంతే. లోకల్ వాళ్ళు ఒక్క పని చేయడానికి సిద్ధంగా లేదు. ఇది ఫ్రీ కదా, అన్ని ఫ్రీ ఇచ్చేస్తే ఇంకేదో తాగి పడేసుకుంటే అయిపోతుంది. నీకు ఫ్రీ ఫుడ్, ఫ్రీ వాటర్, ఫ్రీ సెక్స్ వస్తుంది, ఇంకేం కాదు నీకు. ఫ్రీ ఎలక్ట్రిసిటీ. అన్నీ ఫ్రీ వచ్చేసి యాజ్ హ్యూమన్ బీయింగ్ ఇక రాత్రి కూడా తాగేసి పడుకుంటే అయిపోతుంది. సో దాన్ని అట్లాంటి వాళ్ళు మోటివేట్ చేయాలని కొంచెం టైం తీసుకుంటాం. అది అక్కడ సంస్కారం కాదు. ఈమె నేర్పిస్తుంది ఈ మహాకర్ణ ఒక 12 మందికి. నమస్తే కదా, నువ్వు ఈ కాంటాక్ట్స్ అన్ని స్టోర్ చేసుకోవాలి. నా పేరు మేడం మెలడీ గారు, ఈ పేరు సీట్ కొట్టాలి, సీట్ కొట్టాలి, నేను సీట్స్ ఉన్నానని చెప్పి ఇవన్నీ నువ్వు మళ్ళీ నేను డాక్యుమెంట్ చేసి చూసానంటే నాది టీఆర్ఎం ఎలా ఉంటుంది. కనెక్షన్ లేదు కదా, నిజంటే ఇది ఉంది మా ఇడను. నువ్వు అనగానే మాదంటావు, ఇదంటావు, అలా అంటావు. నాకు ఈజీ అయిందంటే వాళ్ళు ఆర్ఎస్ఎస్ స్వామి వాళ్ళు ప్లస్ వైశాస్ ఈ కాఫీ పోయింది అన్నాడే ఇదే. దానికోసం ఫీజు ఇవన్నీ నేను వచ్చాను ఊరికి వచ్చి వాళ్ళు అంటే ఏదో తెలుగు తమిళ ఏదో జోకులు వేస్తున్నారు విజయంతో. ఆయన అప్పుడు చెప్పాడు మా ఆయన కథలు అప్పుడు మోర్ ఇంట్రెస్ట్. సూర్యకాంత్ లోపల ఏమనంటే నీ టాలెంట్ బయటకు వచ్చాను. బయటకు వచ్చేసి ఏడుగురు ఫ్రెండ్స్ నీ టాలెంట్